ఫ్రెండ్స్, ఈ మధ్యకాలంలో మనందరం వైరస్ గురించి చాలా భయపడుతూ ఉన్నాం. జలుబు కానీ దగ్గు కానీ వచ్చి కొద్దిగా శ్వాసకి ఇబ్బంది అనిపించినప్పుడు, శ్వాస బిగిపట్టి ఊపిరాడనట్టు అనిపించినప్పుడు ఈ 2 టిప్స్ని ఉపయోగించినట్టయితే తక్షణమే రిలీఫ్ అనేది ఉంటుందండి. దాన్ని ఏ విధంగా తయారు చేసుకోవాలి, ఇంట్లో ఉన్న వాటితోనే మనం సులభంగా చికిత్సను కూడా చేసుకోవచ్చు. అది ఏ విధంగానో ఇప్పుడు చూద్దాం. హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను లలితా గుప్తా. ఈనాటి సౌందర్య వేదంలో శ్వాసకు సంబంధించిన ప్రాబ్లమ్స్ ఏవైనా మనకి వచ్చినప్పుడు ఇంట్లో ఉన్న వాటితోనే చిన్నగా చికిత్సను చేసుకున్నట్టయితే చక్కగా తగ్గించుకోవచ్చండి. మనం ఇప్పుడు వైరస్తో చాలా బాధపడుతున్నాం, భయపడుతున్నాం కూడా. అలాంటి భయం లేకుండా మనం సడన్గా మనకు శ్వాసకు సంబంధించిన ప్రాబ్లం ఏదైనా వచ్చినప్పుడు, జలుబు చేసినప్పుడు, దగ్గు చేసినప్పుడు కూడా కొద్దిగా ఊపిరి బిగబట్టినట్టు అనిపిస్తుంది, శ్వాస ఆడినట్టు అనిపిస్తుంది. అలాంటి టైంలో మనము ముందు జాగ్రత్తగా ఇంట్లో వాటితోనే చిన్నగా చికిత్స కనుక చేసుకున్నట్టయితే చాలా తొందరగా తగ్గిపోతుందండి. దానికి సింపుల్గా మనకు ఇంట్లో ఉన్న వాటితోనే చేసుకోవచ్చు. దానికి కావాల్సిందల్లా వాము ప్రతి ఒక్కరి ఇంట్లో ఉంటుందండి. ఈ వాములో చాలా ఔషధ విలువలు అనేవి ఉన్నాయి. మనకి వందల కొద్ది ట్రీట్మెంట్కు సంబంధించిన చికిత్సలను కూడా ఈ వాముతో చేస్తూ ఉంటారు. అంత అద్భుతమైనది వాము అని చెప్పవచ్చు. చంటి పిల్లలతో సహా ఈ వాముని ప్రతి ఒక్కరికి వాడుతూ ఉంటారండి ఔషధంగా. జీర్ణానికి సంబంధించిన వ్యాధులకైతే ఇది అద్భుతంగా పనిచేస్తుంది. మన ప్రతి ఒక్కరికి తెలిసిన విషయం ఏంటంటే, మనం మామూలుగా ఇంట్లోకి మురుకులు చేసిన, బజ్జీలు చేసిన అలాంటి టైంలో మనం వాముని వాడుతూ ఉంటాం. ఎందుకంటే పొట్టకు సంబంధించిన ప్రాబ్లం రాకుండా మనం తీసుకున్న ఆహారం చక్కగా అరిగేలాగా ఉంటుందని మన పెద్దవాళ్ళు ప్రతి ఒక్కరూ ఇప్పటికైనా సరే మన అందరి ఇళ్లలో వాముని వాడుతూనే ఉంటాం. ఇళ్లలో వాము మనకి ఇంట్లోనే ఉంటుంది. ఈ విధంగా వాముని తీసుకోవాలి. అలాగే కర్పూరం కూడా మనకు ప్రతి ఒక్కరికి ఇంట్లో ఉంటుంది కాబట్టి ఇబ్బంది లేకుండా ఉంటుంది. కాకపోతే ఇక్కడ మనకి కర్పూరాలు అనేవి 3 రకాలుగా ఉంటాయి. మనందరి ఇళ్లలో దేవుడికి హారతి ఇవ్వడానికి కర్పూరం బిళ్ళల్ని వాడుతూ ఉంటాం. ఇవి సింథటిక్ కర్పూరం అండి. దీంతో మనకంత ఔషధ విలువలు అనేవి ఉండవు, చాలా తక్కువగా ఉంటాయి. అలాగే ఆయుర్వేద పద్ధతి ప్రకారం అథ్నెటిక్ కర్పూరం ఈ విధంగా ఉంటుంది, ఇలా ఉంటుంది. దీన్ని కాకుండా మనం పచ్చ కర్పూరం, ఇది ఖరీదైంది కూడా అని చెప్పవచ్చండి. దీన్ని వాడినట్లయితే మనకి మంచి రిజల్ట్ అనేది ఉంటుంది. కొద్దిగా ఖరీదైంది కాబట్టి మనం జాగ్రత్తగా వాడుకోవాలి. ఈ కర్పూరాన్ని కొద్దిగా వాడుకోవాలి. ఈ పచ్చకర్పూరాన్ని ఔషధ రూపంగా కూడా సేవిస్తారండి. కాకపోతే జాగ్రత్తగా మనం ఎంత సేవించాలి, ఎంత మొత్తంలో సేవించాలి అనేది జాగ్రత్తగా చూసి మాత్రమే తీసుకోవాలి. ఇది చాలా పవర్ఫుల్గా ఉంటుంది కాబట్టి దేనికి వాడినా తక్కువ మొత్తంలోనే వాడాల్సి ఉంటుంది, జాగ్రత్తగా వాడాల్సి ఉంటుంది. మనం ఆ విధంగా పచ్చకర్పూరాన్ని తీసుకోవాలి. వీటిని పక్కన పెట్టి ఇప్పుడు ఒక క్లాత్ని తీసుకుందాం. ఇలా ఒక క్లాత్ని తీసుకొని ఈ విధంగా వాముని వేసుకోవాలి. ఇలా కొద్దిగా వాముని వేసుకోవాలి. వేసుకున్న తర్వాత మనం ఈ వాములో కొద్దిగా కర్పూరాన్ని వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత ఇలా కలిపి క్లాత్ని, కాటన్ క్లాత్ మాత్రమే తీసుకోవాలండి. కొద్దిగా మందంగా ఉన్న క్లాత్ని తీసుకోవాలి. సన్నగా ఉన్నట్టయితే 2 వరుసలు కానీ 4 వరుసలు కానీ చేసి దానిలో వాముని, కర్పూరాన్ని వేసుకోవాలి. వేసుకున్న తర్వాత దాన్ని ఈ విధంగా మూట కట్టాలి. ఇలా ఈ విధంగా మూట కట్టుకోవాలండి. ఈ విధంగా మూట కట్టి పక్కన పెట్టుకోవాలి. మనం ఒక మందపాటి పెనాన్ని తీసుకోవాలి. పెనం చాలా మందంగా ఉండేలాగా చూసుకోవాలండి. అయితే ఈ పెనాన్ని బాగా వేడి చేసుకోవాలి. వేడి చేసుకున్న తర్వాత మనం వాముతో మూట కట్టాం కదా, ఆ మూటని ఈ విధంగా
ఇలా ఇలా వేడి పెనం పైన ఇలా నొక్కుతూ వేడి చేసుకోవాలి. ఈ మూటని వేడి చేసుకున్నట్టయితే వాము అనేది బాగా వేడెక్కిపోతుంది. అంతేకాకుండా దానిలో కర్పూరం వేసాం కాబట్టి ఇది ఒక ఔషధంలా తయారవుతుంది. ఈ విధంగా ఈ మూటని వేడి చేసుకోవాలి. ఈ విధంగా వేడి చేసిన తర్వాత మనం ఛాతీ పైన మసాజ్కు సంబంధించిన ఆయిల్స్ అనేటివి ఆయుర్వేదంలో మనకు చాలా దొరుకుతాయండి. ఈ విధంగా అర్కది తైలం కానీ లేదా నారాయణ తైలం అనేది కూడా మనకు దొరుకుతూ ఉంటుంది. అది కూడా లేని వాళ్ళు మనకి ఇంట్లో నువ్వుల నూనె ఉంటుంది కదండి, ఆ నువ్వుల నూనెని తీసుకొని ఛాతీ పైన మసాజ్ చేసుకోవాలి. మసాజ్ చేసిన తర్వాత ఈ మూటని వేడి చేసిన తర్వాత ఒకసారి అరిచేతి పైన వేడిని సమంగా ఉందా లేదా చూసుకొని జాగ్రత్తగా ఈ విధంగా ఛాతీ పైన మెల్లిగా ఇలా కాపడం పెట్టాలి. కాపడం పెట్టినట్టయితే అప్పటికప్పుడు శ్వాసకు సంబంధించిన ఇబ్బంది పోయి శ్వాస ఆడడం అనేది జరుగుతుంది. ఈ విధంగా కాపడం పెట్టుకొని మళ్ళీ పెనం పైన వేడి చేసుకోవాలి. ఈ విధంగా వేడి చేసుకొని ఒకసారి వేడిని సరిగా ఉందా లేదా జాగ్రత్త చూసుకొని అప్పుడు ఛాతీ పైన ఈ విధంగా కాపడం పెట్టుకోవాలి. ఈ విధంగా చేయడం ద్వారా ఈ వాముతో కట్టిన మూటను ఉపయోగించడం ద్వారా ఇది వైరస్ని నివారిస్తుంది, శ్వాస ఆడేలాగా చేస్తుంది. ఈ మూటని మన పెద్దవాళ్ళు హిమాలయాలు ఆద్రోహించినప్పుడు కానీ, ఎత్తైన పర్వత ప్రాంతాలకు ఎక్కినప్పుడు కానీ, బద్రీనాథ్, అమర్నాథ్ ఇలా వెళ్తూ ఉంటారు కదండి. వెళ్తున్నప్పుడు పెద్ద వయసు వాళ్ళకి చాలా ఇబ్బందిగా ఉంటుంది. ఎత్తైన ప్రదేశాలకు వెళ్ళినప్పుడు ఇబ్బందిగా ఉంటుంది. అలాంటప్పుడు కూడా ఇలా ఒక మూటని కట్టుకొని వెనకాల తీసుకెళ్ళాలి. కాకపోతే దీంట్లో కర్పూరాన్ని కొద్దిగా ఎక్కువ మొత్తంలో వేసుకున్నట్టయితే పెద్ద వయసు వాళ్ళు ఆ విధంగా ఎత్తైన ప్రదేశాలు ఎక్కుతున్నప్పుడు ఇది వెనక తీసుకెళ్ళినట్టయితే చక్కగా శ్వాసకు సంబంధించిన ప్రాబ్లం అనేది లేకుండా ఉంటుంది. ఈ మూటని కాపడం పెట్టడమే కాకుండా మనం దీన్ని వాసన చూసినట్టయితే మనకు శ్వాసకు సంబంధించిన ప్రాబ్లం అనేది వెంటనే పోతుందండి. మనకు జలుబు దగ్గు ఉండి శ్వాసకు ఇబ్బంది అనిపించినప్పుడు ఆ విధంగా ఛాతీ పైన ఆయిల్ మసాజ్ చేసి దీనితో చక్కగా ఇలా కాపడం పెట్టుకున్న తర్వాత అదే దాంతో మనం ఈ మూటతోనే మనము స్మెల్ పీల్చాలి. మధ్య మధ్యలో మనకు ఊపిరి సరిగ్గా ఆడనప్పుడు వాసన చూస్తూ ఉన్నట్టయితే చాలా తొందరగా రిలీఫ్ అనేది మనకు లభిస్తుంది. ఈ విధంగా మన పెద్దవాళ్ళు ఎత్తైన ప్రదేశాలకు వెళ్ళినప్పుడు దీంట్లో కొద్దిగా కర్పూరాన్ని ఎక్కువగా వేసుకొని ఇలా మూటగా కట్టి మన బ్యాగ్లో పెట్టుకొని వెళ్ళేవాళ్ళండి. దాని ద్వారా వాళ్ళ పెద్దవాళ్ళకి ఎలాంటి ఇబ్బంది లేకుండా నొప్పులకి పనికి వచ్చేది. అదేవిధంగా చక్కగా శ్వాస ప్రాబ్లం అనేది లేకుండా దీని ద్వారా ఎన్నో ఉపయోగాలు అనేవి ఉన్నాయి. దీనిలో వేసిన కర్పూరం వైరస్ని నివారించి శ్వాస ఆడేలాగా చేస్తుంది. అంతేకాకుండా వాము అనేది వాత రోగాలకి చాలా అద్భుతంగా ఇది పనిచేస్తుందండి. బాడీ పెయిన్స్ కానీ మోకాళ్ళ నొప్పులు ఇలాంటివి ఉన్నప్పుడు అర్కతో తయారు చేసిన ఆయిల్ అంటే వాముతో మనం ఆయిల్ని కూడా ఇంట్లో తయారు చేసుకోవచ్చు. దాని ద్వారా నొప్పుల నుండి చాలా రిలీఫ్ అనేది ఉంటుంది. ఆ ఆయిల్ని పెట్టి మసాజ్ చేయడమే కాకుండా ఈ విధంగా దీంతో కాపడం పెట్టినట్టయితే చక్కగా తగ్గిపోతుంది. మనం ప్రతిరోజు మన సాంప్రదాయం ప్రకారం ప్రతిరోజు మనం దేవుడి దగ్గర ఈ విధంగా కర్పూరాన్ని ఉపయోగించి హారతి ఇస్తూ ఉంటాం. మన సాంప్రదాయం ఎంత పవిత్రమైందంటే ప్రతిదీ కూడా భగవంతుడికి అక్కడ మనకి సంబంధించిన వరకు స్వచ్ఛమైన వాతావరణం ఏర్పడేలాగా ఈ విధంగా పూర్వం నుండి మన దగ్గర కర్పూరంతో హారతిని ఇస్తూ ఉంటారు. అంతేకాకుండా మన ఆయుర్వేదిక్ పద్ధతిలో ఈ విధంగా ఒక ప్రమిదను తీసుకొని దానిలో నువ్వుల నూనె మాత్రమే వేసుకోవాలి. నువ్వుల నూనెను వేసిన తర్వాత ఒత్తిని వేసి మనం ఇక్కడ కొద్దిగా పచ్చకర్పూరాన్ని ఈ విధంగా ఆయిల్లో వేసుకోవాలి. వేసుకున్న తర్వాత దీపాన్ని వెలిగించాలి. ఇలా వెలిగించుకోవాలి. ఈ విధంగా వెలిగించాలి. మనకి ఫీవర్ కానీ జ్వరం కానీ ఇలాంటివి పిల్లలకి జలుబు దగ్గు ఉన్నా సరేనండి, పిల్లలు బెడ్రూమ్లో పడుకున్న తర్వాత
ఈ విధంగా ఒక ప్రమిదలో నువ్వుల నూనెను మాత్రమే వేసుకోవాలి. వేసుకున్న తర్వాత దాంట్లో కొద్దిగా పచ్చకర్పూరాన్ని వేసి దీపాన్ని వెలిగించినట్టయితే మంచి అరోమా ఔషధం అనేది మనకు లభిస్తుంది. దీని ద్వారా చెడు బ్యాక్టీరియా మొత్తం వెళ్ళిపోయి వైరస్ అనేది మనకు అటాక్ కాకుండా కూడా ఉంటుంది. మంచి రిలీఫ్ తొందరగా లభిస్తుందండి ఈ విధంగా చేయడం ద్వారా. మనము వాముతో ఈ విధంగా తయారు చేసుకోవడం కాకుండా, చికిత్స తీసుకోవడమే కాకుండా ఈ విధంగా బెడ్రూమ్లో ఈ దీపాన్ని వెలిగించినట్టయితే దీపం వేడికి కర్పూరంలో నుండి చక్కటి సుగంధం అనేది వస్తూ ఉంటుంది మెల్లిమెల్లిగా. దాన్ని పీల్చడం ద్వారా జ్వరం తొందరగా తగ్గిపోవడమే కాకుండా ఎలాంటి వైరస్ ప్రభావం అనేది కూడా లేకుండా స్వచ్ఛమైన గాలిని మనం పీల్చుకుంటూ ఉంటాం. ఈ విధంగా ఈ దీపాన్ని ఉపయోగించి మన ఆయుర్వేదంలో చాలా గొప్పగా చెప్తారు. క్యాన్సర్ని కూడా, క్యాన్సర్ పేషెంట్ని రూమ్లో ఉంచినట్టయితే ఓన్లీ నువ్వుల దీపంతో మాత్రమే క్యాన్సర్ని తగ్గించవచ్చు అన్న ఉద్దేశం చాలా గొప్పదని చెప్పొచ్చండి. అంత గొప్పగా ఈ నువ్వుల నూనెతో చేసిన దీపాన్ని క్యాన్సర్ని కూడా తగ్గించుకోవచ్చని చెప్తూ ఉంటారు. అంత అద్భుతంగా ఈ టిప్ అనేది పనిచేస్తుంది. అదేవిధంగా ఈ వాముతో కూడిన ట్రీట్మెంట్ అనేది పిల్లలకి, చంటి పిల్లలు పొట్ట నొప్పితో బాధపడి ఏడుస్తూ ఉంటారండి. అలాంటి టైంలో మామూలుగా ఏడ్చేటప్పుడు మాత్రమే, మనకి అజీర్ణ సమస్యలు, పిల్లలు ఇబ్బంది పడ్డప్పుడు, పొట్ట నొప్పితో బాధపడుతున్నప్పుడు మాత్రమే దీనితో పొట్ట పైన మెల్లిగా అక్కడక్కడ కాపడం పెట్టినట్టయితే చాలా తొందరగా రిలీఫ్ అనేది వస్తుంది. దీన్ని పెయిన్స్కి కూడా చక్కగా వాడుకోవచ్చు. మోకాళ్ళ నొప్పులు అలాంటివి ఉన్నప్పుడు ఆయిల్ మసాజ్ చేసుకొని దీని ద్వారా కాపడం పెట్టుకున్నట్టయితే ఖచ్చితంగా రిలీఫ్ అనేది ఉంటుంది. ఈ విధంగా దగ్గు, జలుబు, వైరస్ ప్రభావం ఏదున్నా సరేనండి, ఈ టిప్స్ అనేవి రెండు చాలా అద్భుతంగా పనిచేస్తాయి. వీటిని ఉపయోగించినట్టయితే మంచి రిలీఫ్ అనేది అప్పటికప్పుడు మనకు లభిస్తుంది. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.